हेलो एवरीवन, आज আমি প্রথম ব্লগ বনাহি তো তোরা সাপোর্ট করবি আর আধার কার্ড লাই যাচ্ছি তো ফেরি বানাবো মানে পাসবুকটা খুলে গেলে যাই টাউন দিকে ঘুর চলে যাব আজ বৃহস্পতিবার লাগে তো ভিড়টাকে তো ভিডিও बनाइले নাই পারবো টাউন মধ্যে ভিডিও बनाइले ভাল নাই লাগে इतना মানুষ থাকে না মই তো ফার্স্ট ব্লগ বনাই ন हमके কাৰণে অলপ লাজ লাগে ভিডিও বনাতে টাউন মাঝে पीछे बनाबो এতিয়া নাই बनाबो এটা गाँव में ही बनाई मोर माने R15টা অলপ বেয়া হয়ে যাইছে কারণে কুচকা রেখে যাই আর बोले कि तोरा हंसा बना ले मोर बाइक साइक नहीं के माने इन्हें मजाक करो थे यार मैं तो दुखिया मनु लगी ना करने बाइक साइक तो नहीं के पेडल बाहर से तो वीडियो बनाने के लिए ना जानी तो लोग बना सी यार सॉकर करने बना सी यार तो आज इस वीडियो में बना सी तो बाय बाय जोहार।